ปะกั๋นละ กอดไปตรงไหนบ่ฮู้ละ เจริญสุข เจริญธรรม ญาติโยมเช้านี้ สวัสดีตอนเช้า วันนี้วันที่ 10 เนาะ วันที่ 10 เดือนมีนา วันจันทร์ที่ 10 มีนา เช้ามาเป็นอากาศสดชื่นสบายดีมาก นอนที่ป่าช้า สุสานป่าช้าบ้านวังยาว เจ๊ามาวันนี้เนาะ ท่านผู้ใหญ่มาหาแต่เจ๊าเลย ขออนุญาตได้หื้อศรัทธาได้หันหน้าเปิ้นเนาะ แต่คืนได้อู้เถิงเปิ้น ท่านผู้ใหญ่ผู้นำหมู่บ้านบ้านวังยาวของเฮา เป๋นผู้ใหญ่มาตั้งแต่ปี๋ 2556 เนาะ จ๋นเถิงปัจจุบันนี้ก็ได้รับความไว้วางใจ๋จากปี้น้องจาวบ้านหื้อร่วมพัฒนาจาวบ้าน แล้วก็วันนี้ซื้อของมาเต็มเลยนะ เป๋นข้าว เป๋นน้ำ เป๋นข้าวต้มเนาะ จะมาใส่บาตรตวย ขอบคุณท่านผู้ใหญ่มากเนาะ สำหรับก๋านอำนวยก๋านหื้ออาตมามาพักตี้นี่ พระสงฆ์องค์สังฆเจ้าได้พักได้ผ่อน แล้วก็พัฒนาสุสานได้ดีมากผู้ใหญ่ เป๋นบุญเป๋นกุศลเนาะ จ้วยจาวบ้านไปเนาะ ผมจะใส่บาตรก่อนเนาะ ไข่ต้มเจ้าเนี่ย โอ้ ถ้ามีไข่ใส่ก็พอดีกั๋นนี่นะ หักผ่อนกั๋นนิดหน่อยเนาะ ครับ สาธุ สาธุ ชัยยาสิทธิดีหลี จะในวันนี้หากก็เป๋นวันดี สรีสุภมังคละอันประเสริฐล้ำเลิศยิ่งกว่าวันและยามทั้งหลาย บัดนี้หมายมีเจ้ามูลศรัทธา ท่านผู้ใหญ่ ผู้ใหญ่ก็ เฉลยครับ ท่านผู้ใหญ่เฉลย พอใจ พอใจ ผู้ใหญ่บ้านหมู่ตี้ 3 บ้านวังยาว ต๋ำบล ป่าคาหลวง ป่าคาหลวง ได้น้อมนำพร้อมกับคณะศรัทธาปี้น้องบ้านวังยาวทุกคนทุกท่าน และลูกหลานครอบครัวแห่งท่านเจ้า ได้น้อมนำมายังข้าวน้ำโภชนาอาหาร ภัตตาหารทาน ถวายใส่บาตรเช้าวันนี้ ตลอดเถิงท่านผู้ใหญ่ ท่านผู้นำหมู่บ้านได้บริการ ได้ดูแลเรื่องน้ำเรื่องไฟให้กับอาตมาภาพ ตลอดเถิงสถานที่พักในค่ำคืนที่ผ่านมาตี้สุสานป่าช้าบ้านวังยาว จึงได้รับความสะดวกสบายในการปฏิบัติธรรมในคราวครั้งนี้ ก็ขออนุโมทนาอำนวยอวยชัยหื้อเจ้ามูลศรัทธาท่านผู้ใหญ่เฉลย พร้อมกับครอบครัวลูกหลานญาติกาบริวารปี้น้องจาวบ้านบ้านวังยาวทุกคนทุกท่าน หื้อท่านตังหลายอยู่ดีมีสุข อายุมั่นขวัญยืน พยาธิและปราศจากเวรภัย ความกังวลอันตรายตังหลาย เหตุพิบัติภัยร้ายตังหลายอย่าได้เกิด อย่าได้มีกับครอบครัวของท่าน และกับหมู่บ้านกับชุมชนแห่งท่าน ขอหื้อท่านได้ดำรงต๋ำแหน่งเป๋นผู้ใหญ่บ้าน เป๋นผู้นำหมู่บ้านด้วยความราบรื่นตลอดไป จ๋นกว่าจะเกษียณอายุราชการ พระอานิสงส์ผลบุญตานทุกอย่างทุกประการตี้อาตมาภาพได้กระทำมา ได้สมาทานธุดงควัตรมา ก็เอามาฝากมาแบ่งมาปันมาปกปักรักษา ยังเจ้ามูลศรัทธาท่านผู้ใหญ่และครอบครัว และปี้น้องจาวบ้านทุกคนทุกท่าน หื้อได้อยู่ดีมีสุข นับแต่นี้ไปหน้าท่านเจ้าจะเดินทางขึ้นเหนือล่องใต้ ท่องไปกระจาย ประกอบการค้าการขาย ก็ขอหื้อได้เจริญรุ่งเรือง แม้นจักอุทิศผลบุญตานนี้หื้อเจ้ากรรมนายเวร เจ้าเตวบุตร เจ้าเตวดา พญาอินทร์ พญาพรหม พญายมราช ตลอดเถิงญาติทั้งหลายทุกคนทุกท่าน ตี้ล่วงลับมรณาไปสู่ปรโลกไปหน้า ตลอดเถิงเจ้าตี้เจ้าตาง เจ้าเขตเจ้าแดน ทุกขเตวดา เตวบุตรเตวดา ตี้ปกปักรักษายังสถานฌาปนสถานบ้านวังยาวตี้นี่ และสัมภเวสีตังหลาย ตี้ยังบ่ได้ผุดได้เกิด ตี้ยังอยู่ตี้นี่ ก็ขอหื้อมาฮับมารองเอาบุญกุศลนี้ ได้ป๊นเสียจากตี้ยาก ได้พรากเสียจากตี้ตุ๊กข์ หื้อได้เถิงสุข เป๋นตี้แล้วคือเมืองแก้วยอดเนรปาน ท่านเจ้าตังหลาย ไปสู่ตี้สุขสำราญแล้ว ก็ขอหื้อมาปกปักรักษายังต๋นตั๋วของพ่อผู้ใหญ่และครอบครัวลูกหลานปี้น้องจาวบ้านทุกคนทุกท่าน หื้อได้อยู่ดีมีสุข นับแต่นี้ไปหน้า ปรารถนายังสุขสมบัติ อันมีมนุษย์สมบัติ สวรรค์สมบัติ นิพพานสมบัติ ขอคำว่าคำปรารถนา ความปรารถนาของท่านผู้ใหญ่และครอบครัว ผู้นำหมู่บ้านและจาวบ้านทุกคนทุกท่าน เป๋นไปต๋ามความปรารถนาจุเนื่องจุประก๋านนั้น จงจักมีเตี้ยงแต๊ดีหลี ยะถา วาริวะหา ปูรา ปะริปูเรนติ สาคะรัง เอวะเมวะ อิโต ทินนัง เปตานัง อุปะกัปปะติ อิจฉิตัง ปัตถิตัง ตุมหัง ขิปปะเมวะ สะมิชฌะตุ สัพเพ ปูเรนตุ สังกัปปา จันโท ปัณณะระโส ยะถา มะณิ โชติระโส ยะถา สัพพีติโย วิวัชชันตุ สัพพะโรโค วินัสสะตุ มา เต ภะวัตวันตะราโย สุขี ทีฆายุโก ภะวะ อะภิวาทะนะสีลิสสะ นิจจัง วุฑฒา ปะจายิโน จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พะลัง นิพพานัง ปะระมัง สุขัง สาธุเน่อผู้ใหญ่ ไปลำปางก็ไปแวะหาอาจ๋ารย์ได้นะ ครับ วัดไหนครับ อาจ๋ารย์อยู่วัดบรรพตสถิต บรรพตสถิต ใจ้ เป๋นวัดของ ผู้อำนวยการวิทยาลัยสงฆ์นครลำปางเนอะ ครับผม ครับ บอก ถ้าจ๋ำยามได้ก็จ๋ำว่า วัดของผู้อำนวยการวิทยาลัยสงฆ์นครลำปางนี่นะ ครับ ครับ เขาก็คนจะฮู้กั๋น อ้าว ได้เรียบร้อยแล้วเนอะศรัทธา ตรวจสอบความเรียบร้อยของตี้พักตี้นอน บ่มีหยังค้างแล้ว เก็บหมดแล้วนะ เรียบร้อย ขอบคุณเนอะ เตวบุตรเตวดา เจ้าตี้เจ้าตาง เจ้าเขตเจ้าเดนเนอะ แม่นางตะเคียน เตวดาฮักษาต้นตะเคียนต้นไม้ทุกต้น สัมภเวสีทุกต๋นทุกตั๋ว มาฮับเอาบุญเอากุศลตี้อาตมาภาพได้มาบำเพ็ญในวันนี้ ป๊นจากตี้ยากพรากจากตี้ตุ๊กข์กั๋นเนอะ จักได้ออกเดินทางแล้ว ไปต่อ ไปต่อ ท่านผู้ใหญ่ดีมากเนาะ ได้มาดูแล ตื่นเจ๊ามาก็มาหาแหม อันนี้ก็ต้นตะเคียนหลวงเนาะ ศรัทธา มีต้นตะเคียนตึงนั้นเนาะ ตังในปู๊นก็มี มีหลายต้น หนึ่ง สอง สาม สี่ต้น ตังหน้านี่ สี่ห้าต้น ตังในปู๊นแหม ผู้นำหมู่บ้านแบบนี้ใจ๊ได้เนาะ ดีมาก ผู้นำตี้เข้าใจ๋บริบทของก๋านพัฒนา ของก๋านต้อนฮับปฏิสันถารผู้ตี้มายังบ้านยังจองของตั๋วเอง มาส่งตุ๊เจ้าเถิงป่าจ๊า มาดูแลเรื่องน้ำเรื่องไฟหื้อ เอาธุระ เอาก๋านเอางาน แหม 2 ปี๋เกษียณ เจริญรุ่งเรืองเน้อผู้ใหญ่ ผู้ใหญ่บ้าน หันหน้าคนพากย์หน่อย ตะคืนจัดรายก๋านไปก็เปิดอันนั้น เปิดลิงก์เนาะ ก็มันซ้อแซ้ ซ้อแซ้อะ เอ๊ะ มันแบบ แล้วก็บอกว่าใผฟังอยู่โทรมา ก็ดับปิ้ง บ่มีใผโทร ก็ว่า โอ้ อันสถานีวิทยุบ่ดัง เฮาก็อู้คนเดียวอหย่างนี้เนาะ ก็เลยปิดลับ ปิดไลฟ์สดพักผ่อนเลยกะ ตังใดก็บ่โทรมาเนาะ เออ แต่เจ๊านี่แม่ปราณีโทรมาว่า โอ้ อันเสียงดีอยู่นะอาจ๋ารย์ว่ะ เสียงดังอยู่ อี่แม่ว่าอาจ๋ารย์จะได้ดับปิ้งไปหาแม่ โทรหาก็บ่ฮับ บ่ตันสักกำเลย อันนี้อะหยังนี่ มันจะได้ยั่วอย่างอี้เหรอ ฮะ เผาถ่านนี่กะ โอ้ อันนี้มันเจาะตังหลังนะ เออ ผนังกั้นน้ำ หาโดนเจาะตังหลัง ตังหลังหายไปหมด ตังหลังหายไปหมด ผนังกั้นน้ำ มองจากมุมนี้ ดูสงบเนาะ เงียบ สงบเงียบจริงๆ ศรัทธา ป่าจ๊าตี้นี่ สงบเงียบสบาย สงบเงียบสบาย สะดวก สะดวกปลอดภัย เออ คอนเซ็ปต์ สงบเงียบสบาย สะดวกปลอดภัย ห้องน้ำมี ไฟมี ตี้นอนสัปปายะ ตี้นอนสะอาด ปัดกวาดเช็ดถูเรียบ ตี้นอนสะอาดดี นอนสบาย อากาศสบาย อากาศเย็นสบาย โอ้ ต๋อนน้ำนองน้ำท่วมนี่ขึ้นมาเถิงบนเว้ยนี่ ตังบนนี่เป๋นทรายร่อนๆ ปะโถ ทรายนี้เอาเป๋นทรายฉาบสบายมากเลยเนาะ โอ้ ได้ราคานะนี่ เอามาเหิงเป๋นทรายฉาบอะ นะ มาอยู่เพ่ดีก้า เหิงทรายฉาบ ฮะ จาวบ้านตี้นี่ก็เยียะข้าวโพดเนาะ มีข้าวโพดอยู่ เนี่ยคือข้าวโพด ข้าวโพด ข้าวโพด สุดลูกหูลูกต๋า อาชีพเปิ้นเนาะ อาชีพข้าวโพดสัตว์ น้ำ แม่น้ำ แม่น้ำ แต่ว่าถามท่านผู้ใหญ่ว่า น้ำนี้ ช่วงเมษาแล้งก็เปิ้นบอกว่าแห้งเหมือนกั๋น หมดเหมือนกั๋นครับ เนาะ ต๋อนนี้ยังมีน้ำอยู่ ต๋อนนี้ยังมีน้ำอยู่ อ้าว ไปต่อ สถานการณ์ยังอยู่ระหว่างทางสองแพร่ง ยังบ่ได้ตัดสินใจ๋เด็ดขาด แต่เจ๊าเด็ดขาดไปกำละว่าจะไปตางเวียงสา ตะกี้ฟังต้านผู้ใหญ่แหมใหม่ ผู้ใหญ่ก็ว่า ตางนี้มันก็ไก๋อยู่ มันก็ยังอั้นยังอี้อยู่อี้นะ เดี๋ยวไปผ่อ ถามคนอื่น คนอื่นตำรวจก็อย่างกั๋นเนาะ เดี๋ยวจะถามตำรวจดูว่าเป๋นอย่างใดพ่อง เส้นทางตี้จะไปตางเมืองน่าน ตุ๊ปอ ถ้าจะหว่านไปสวนไปตงไปนา บิณฑบาตในหมู่บ้านสักหน่อย โอ๊ะ โอ๊ะ อันนี้มันก็งกเงก งกเงกนี่อะ น้ำท่าดีอยู่ อันนี้น้ำไหลเข้ามาในหมู่บ้านเลยนะ นี่มีห้องน้ำเลาะหมู่บ้าน ฟักละ ฟักละเยอะ มีต้นผักชะอมเยอะเลย มีฟักละ เกือบจะกู้บ้านนะ แต่ว่าเดินผ่านแลพอเปิ้น มีต้นฟักละเกือบกู้บ้าน ยอดอ่อนๆ นี่แก๋งลำ ฟักละ บ่าแป๊บ บ่าแป๊บ แล้วก็ดอกแก ฟักสลิด นี่ แล้วก็มี อันนี้เปิ้นฮ้องว่าดิบปิ พริกไทย พริกไทยเนาะ โอ้ มีหลายอย่าง อันนี้ก็ผัก ผักหาก ผักหาก ผักหากก็ก่ำลังออก สวนครัวรั้วกินได้ ผักสวนครัวรั้วกินได้ โอ้ บ่าแป๊บ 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 อันนี้เป๋นหอประชุม หอประชุมของหมู่บ้าน ตี้สาธารณประโยชน์ของหมู่บ้าน เก็บของเก็บ อย่างมีโต๊ะประชุมเนาะ มีตี้ทำงานของ อสม. ของผู้นำ อันนี้คือต้นมะขาม มะขามหลวง มะขามนี้น่าจะเป๋นมะขามส้ม มะขามหลวงหน่วยน้อยเนาะ หน่วยบ่ใหญ่ก็ได้ มะขามเปรี้ยว มะขามส้ม หน่วยเล็กๆ โอ้ เปิ้นบ่เก็บลู่นี่ เนาะ น่าจะเก็บ น่าจะเก็บ อันนี้คือดอย คือภูเขา คือภูเขา ตี้จะต้องข้ามไปวันนี้ เออ ดอยภูเขา สวัสดีครับ สวัสดีครับ ดีครับ ดีครับเด็กๆ อ่ะ ดีครับ สวัสดีครับลูก ดีครับจัมโบ้ สวัสดีครับ ดีครับลูก ดีค่ะ หนูเป็นผู้หญิงค่ะ บ้านหลังนี้น่าฮัก สวยงาม บรรยากาศดี นี่ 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 ผักละ ผักชะอม ผักละ ผักชะอม เปิ้นจะป่อยหื้อมันเป๋นเคียอย่างอี้ เข้าท่าดีเนาะ เปิ้นจะมีก๋านล้มลง ล้มแต่ว่าบ่หื้อมันขาดนะ แล้วมันก็จะเก็บได้เยอะ ต้นนึ่งนี่เก็บได้เยอะเลย ผักชะอม ผักละ บางตี้บางแห่งเปิ้นตอน เปิ้นตัดเลย ตัดแล้วก็มันก็เก็บก็ได้น้อย สวัสดีครับพระเอก อันนี้แบบนี้ ตอนแบบนี้ก็มี สวัสดีครับลูก อ้าว พระอาทิตย์ขึ้นละ ต๋อนนี้ตี้ฝั่งตะวันออก พระอาทิตย์ขึ้นละ โอ้ บรรยากาศสวยงาม ออกกำลังกาตา สาธุ คนแก่ปั่นจักรยานออกกำลัง ท้องฟ้าสีทองผ่องอำไพ ต๋อนเจ๊าอากาศดี อากาศดี อากาศบริสุทธิ์เนาะ อากาศบ้านนอกเฮา บ้านนอกชนบทเรา ไม่มีมลพิษ ถ้าบ่มี PM 2.5 นี่ โอ้ มุมนี้สวยงาม ดีครับ สวัสดีครับลูก ดีครับ โอ้โห ขู่ใหญ่เลย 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 ขู่พระเหรอ พระไม่กลัวหมาหรอก ขออนุญาตบันทึกภาพนิดหน่อย นาแล้งเยียะบ่ได้เนาะ คงจะเป็นเฉพาะนาฝนที่ทำนาได้ นาแล้งทำไม่ได้ นาน้ำฟ้า นาน้ำฟ้า นาน้ำฝน อันนี้ก็ปี้น้องจาวบ้านเปิ้นปลูกพืชผักสวนครัวรั้วกินได้ ไปดู ไปดู สวัสดีลูก สวัสดีครับ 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 มา อ่ะ สวัสดีครับ อ่ะ สวัสดีครับ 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 มาดีครับ สวัสดีครับ มา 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 คุยกัน คุยกัน คุยกันก่อน คุยกันก่อน อย่าลูก อย่า อย่า นี่ เออ เปิ้นปลูกผัก อันนี้เป๋นกะหล่ำ กะหล่ำยังห่อหัวอยู่เนาะ อากาศมันดีเนาะปี๋นี้อะ มันเย็นเหมือน กะหล่ำงาม กะหล่ำขนาดหน้านี้ยังหน่อห่อหัวอยู่ ปกตินี่หน้าฮ้อนบ่ค่อยนี่ละ สอนใผ สอนโยมกา เอา เข้าท่าดี บ้านเฮานี่หน้าแล้ง เยียะนาบ่ได้แหละ อ๋อ น่ะ อ๋อ น้ำบ่ค่อยมีเนาะ สาธุลูก สาธุ สาธุครับ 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 โอ้ ดู ลูกน้องเยอะเลย ลูกน้องเยอะเลย ครับ อ่ะ ไปละ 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 ไม่กวนละ ไม่กวนละครับ นี่ผักบ่าแปบ บ่าแปบ บ่าบอย ขางบ้านกา ไหน อ่ะ เล่นกั๋นหน่อย เล่นกั๋นหน่อยนะ บ้านหนูอยู่ไหน เออ เอาเข้าบ้าน เข้าบ้าน จ๊ะเอ๋ จ๊ะเอ๋ สวัสดีลูก สวัสดี อ่ะ ไป สีแดง สีแดง ไปก่อนลูก ไปก่อน ไป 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 อ้าว บ๊ายบาย บ๊ายบาย บ๊ายบายครับ พี่แดง ตะวาก็แดง วันนี้ก็แดง ท่านผู้ใหญ่ ท่านผู้ใหญ่ โอ้ เปิ้นมีหอม เปิ้นปลูกหอม ปลูกกระเทียมด้วย อ๋อ หอมกระเทียมเหมาะเลย เออ ขยัน ขยัน ขยันมาก มีหอม มีกระเทียม อันนี้ผักหวาน ต้นผักหวาน ผักหวานป่า พอได้กิ๋น บ้านวังยาว ไปแล้วเนอะท่านผู้ใหญ่ บ้านท่านผู้ใหญ่ สาธุ เดี๋ยวจะไปถามตำรวจตังหน้าแหมกำ ที่ทำการผู้ใหญ่บ้าน บ้านวังยาว ป่าคาหลวง บ้านหลวงน่าน จ๊ะเอ๋ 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 สวัสดีครับ สวัสดีครับ อ๋อ เจ้า เจ้า สวัสดีครับ สวัสดีครับ เป็นชุดเลย สวัสดีครับ สวัสดีค่ะ โอ้ เออ สีแดงหมดเลย หมามันหันหอบของลุมปุมปั๊มเลยครับ แปลกใจ๋ เจ้าลุงปุ้นฟังด้วยนะ สาธุ สาธุ ชยาสิทธิดิเรก แต่ในวันนี้หากเป๋นวันดีเสลสุขมังคละอันประเสริฐล้ำเลิศ ที่ตัววันและวันทั้งหลาย มีศรัทธาคุณโยมพร้อมกับครอบครัวได้ถวายข้าวน้ำโภชนาอาหารเจ้า วันนี้อาตมาภาพไปเดินธุดงค์ธรรมยาตราเพื่อการศึกษาได้ผ่านมา ได้พักที่ศาลเจ้าบ้านวังยาวของเฮา ค่ำคืนที่ผ่านมา ขอบุญกุศลที่ส่วนตัวอาตมาภาพธรรมยาตราเพื่อการศึกษาได้เรียนขนาดเล็กในคราวครั้งนี้ มาฝากมาแบ่งมาปันศรัทธาท่านเจ้าอยู่ดีมีสุข อายุมั่นขวัญยืน เจ้าอุทิศสร้างผลบุญตานให้ญาติทั้งหลาย ก็ขอให้ตนได้กิ๋นได้บริโภค พ้นจากตี้ยาก ปราศจากตี้ทุกข์ ผู้ใดถึงสุขเป๋นตี้แล้ว คือมันแก้วเหื่อมเวลาปาน เมื่อไปสู่ตี้สุขสำราญแล้ว ก็ขอหื้อได้ปิ๊กมาไหว้มาประทานอนุโมทนาอำนวยปัจจัยหื้อยังเจ้ามูลศรัทธาคุณโยม และครอบครัวทุกท่านทุกคน หื้อได้อยู่ดีมีสุข เมื่อแต่นี้ไปหน้าหื้อปบกั๋นมาหาปบกั๋นได้ จะเดินทางที่ไหนว่างไป ขอได้ปลอดภัยในทุกเส้นทาง ยะถา วาริวะหา ชยาสิทธิ อะภิวาทะนะสีลิสสะ นิจจัง วุฑฒาปะจายิโน จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พะลัง บุญฮักษาเนาะเจ้า อาจ๋ารย์มาจากลำปางเจ้า จะไปเมืองน่าน จะเดินไปน่านเจ้า เจ้า สาธุเน่อ นอนป่าจ๊าตะคืนสบายดี อากาศดี อัน มีต้นไม้มีหยัง เจ้า เดินไปต่อ เจ้า มาองค์เดียวเจ้า เออ สาธุเจ้า เปิ้นฮักหมาหลายตั๋วเหีย อ้วน อ้วนล่ำๆ ตึงนั้น สาธุ สาธุ อันนี้ต้นผักหวาน ผักหวานป่าก่ำลังปง งาม เปิ้นเอามาปลูกเนาะ ผักหวานป่า ผักหวานป่า โอ้ เหมาะเลย ผักหวานป่า ตี้นี่มีอาชีพ เป๋นหมู่บ้านตี้ขยัน จาวบ้านมีอาชีพหลายอย่าง ปลูกผักปลูกไม้ในบ้านในจอง ทุกบ้านทุกหลัง อันนี้มะกรูด มะกรูด ต้นมะกรูด นี่ผักหวาน นี่ผักหวาน ผักละ ผักหวานอยู่ด้วยกั๋นเลย นี่ผักหวานป่า ผักหวานป่า ผักละ ผักหวาน เนี่ย มีส้มโอต้นน้อย อันนี้ผักอะไร ผักชะอม ยอดก่ำลังงาม บ่าอี้นี่แก๋งบ่ แก๋งลำเน่อ อี้นะ ยอดบ่าอี้หมอกเนาะ เปิ้นปลูกไว้ ปลูกไว้กิ๋นในครัวเรือน บ้านรักษาศีลห้า มีศีล มีสุข มีปรองดอง มีสมาฉันท์ มีสามัคคี มีสันติสุข อากาศยังเย็นสบาย เออ นี่ก็ปลูกผักหวานไว้เต็มเลย ผักหวานป่า สาธุเจ้า อ้าว แล้วก็จะขึ้นสู่ถนนหลวงแล้วเนอะ ก็ขออนุญาตศรัทธา วันนี้ได้ปาแอ่วจากป่าจ๊ามาถึงตรงนี้เนาะ จะเดินไปน่านป่ะ อ๋อ เออ จะเดินไปเมืองไหน เชียงม่อน ไปเชียงม่อน ลุกเชียงม่อนมาตะวา อ๋อ จะออกไปตางน่าน ตะวา มันพักป่าสุสานนี่ก่อน เออ ใจ้ พักป่าจ๊าบ้านเฮานี่ สาธุเน่อ บุญฮักษาป้อ ครับ ครับ สาธุป้อ อ่ะ ไปต่อ ไปต่อ ระยะทางยังอีกไกลเนาะ ก็อีก 2 เดือนกว่า อีก 2 เดือน อีก 2 เดือนกว่า สิ้นสุดโครงการ เดินไปเรื่อยๆ พักผ่อนไปเรื่อยๆ ทำงานไปด้วย ดูบ้านดูเมืองเปิ้นเนาะ เป๋นก๋านฝึกฝน ฝึกฝนความอดทน ฝึกฝนความอดทนนะ ปกติบ่ค่อยอดทน ต่อจากนี้ต้องอดทน ขอบคุณทุกคนทุกท่านเน่อ อนุโมทนาบุญ ขอบคุณ จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พลัง